హరే కృష్ణ హరే కృష్ణ అందరికీ. 18 రోజులలో భగవద్గీత అవగాహనము అనేటువంటి ఈ కార్యక్రమానికి ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయము మంగుళూరు కర్ణాటక తరపున మీకు స్వాగతం తెలియచేస్తూ ఉన్నాము. ఈరోజు మూడవ రోజు. గత 2 రోజులుగా రోజుకొక అధ్యాయం చొప్పున మొదటి రోజు అర్జున విషాద యోగము దానినే కురుక్షేత్ర రణరంగమున సైనిక పరిశీలనము అనేటువంటి అధ్యాయాన్ని మొదటి రోజు చూడడం జరిగినటువంటిది. నిన్న రెండవ రోజు సాంఖ్య యోగము, దానినే గీతా సారము అనేటువంటి అధ్యాయము. రెండవ అధ్యాయాన్ని నిన్న చూసినటువంటిది. ఇక ఈరోజు మనము భగవద్గీత యథాతథములోని మూడవ అధ్యాయమైనటువంటి కర్మ యోగము అనేటువంటి అధ్యాయాన్ని ఈరోజు మనము అవగాహన చేసుకోవడానికి ప్రయత్నం చేస్తూ ఉన్నాము. గడిచినటువంటి అధ్యాయంలో, నిన్నటి అధ్యాయంలో ముఖ్యంగా ఆ దేవాది దేవుడైనటువంటి శ్రీకృష్ణ భగవానుడు తన మిత్రుడైనటువంటి అర్జునుడిని దుఃఖ సాగరము నుండి ఉద్ధరించాలి అనేటువంటి ఉద్దేశంతో గీతా సారము లేదా సాంఖ్యయోగము అనేటువంటి అధ్యాయంలో ఆయన ఆత్మ స్వభావాన్ని వివరించడం జరిగినటువంటిది. అలాగే విద్యుక్త ధర్మాలను, అలాగే స్థిత ప్రజ్ఞుడి యొక్క లక్షణాలను తెలియచేస్తూ నిన్నటి అధ్యాయము ముగించడం జరిగింది. ఇక ఈరోజు మనము మూడవ అధ్యాయమైనటువంటి కర్మ యోగాన్ని ప్రారంభించుకునే ముందుగా ప్రార్థన. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ. శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం. శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ. నమో ఓం విష్ణుపాదాయ కృష్ణపేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణి. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధాకాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. జయ శ్రీకృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. ఈరోజు 18 రోజులలో భగవద్గీత అవగాహనము అనేటువంటి కార్యక్రమంలో మూడవ రోజు మూడవ అధ్యాయము తృతీయాధ్యాయమైనటువంటి కర్మయోగము అనేటువంటి
అధ్యాయాన్ని ఈరోజు మనము అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాము. సో ఈ అధ్యాయంలోని మొదటి శ్లోకము ఈ విధంగా ఉన్నది. అర్జున ఉవాచ జాయసి చేత్ కర్మణస్తే మతా బుద్ధిర్జనార్దన తత్కిం కర్మణి ఘోరే మాం నియోజసి కేశవ. సో అర్జునుడు అంటూ ఉన్నాడు, ఎందుకంటే గడిచినటువంటి అధ్యాయంలో ఆ అర్జునుడికి కృష్ణ భగవానుడు బోధించినటువంటి ఆ బోధనలన్నీ కూడా అక్కడ మనకి ఆయన బోధించినటువంటి ఆ అధ్యాయంలో సాంఖ్యయోగము, బుద్ధి యోగము, బుద్ధి ద్వారా ఇంద్రియాల యొక్క నిగ్రహము, ఫలాపేక్ష రహితమైనటువంటి కర్మ, సాధకుని యొక్క స్థితి వంటి భిన్నమైనటువంటి మార్గాలు వివరించబడ్డాయి. సో అవన్నీ విన్న తర్వాత అర్జునుడు కొంత అస్పష్టతతో ఆయన ఆ భగవంతుడిని మరలా ఈ విధంగా అడుగుతూ ఉన్నాడు. ఓ జనార్దన, ఓ కేశవ, కామ్యకర్మ కంటే బుద్ధియే మంచిది అని నీవు భావించి ఉన్నచో నన్ను ఎందుకు ఈ ఘోరమైనటువంటి యుద్ధమునందు వినియోగింపగోరుతూ ఉన్నావు? ఎందుకంటే సో మొదట్లో ఆ యుద్ధాన్ని చేయమని చెప్పి చివరికి మళ్ళీ ఏం చెప్పాడు? బుద్ధి యోగం అంటే భక్తి యోగాన్ని గురించి తెలియచేశాడు. సో చెప్పాడు కనుక అందుకే అడుగుతూ ఉన్నాడు అక్కడ అర్జునుడు కృష్ణ భగవానుడు అస్పష్టమైనటువంటి విధానం ద్వారా ఆయన అంటే తనకి కలిగినటువంటి ఆ విషయాన్ని నివృత్తి చేసుకోవడానికి ఒక ఉత్తమమైనటువంటి శిష్యుడుగా, ఎందుకంటే భగవంతుణ్ణి గురువుగా స్వీకరించినటువంటి వాడు, మరి ఆ భగవంతుడికి శరణాగతి పొంది ఆయన గురువుగా స్వీకరించినటువంటి అర్జునుడు ఆ కృష్ణ భగవానుల వారిని అడుగుతూ ఉన్నాడు, ఓ జనార్దన, ఓ కేశవ, కామ్యకర్మ కంటే బుద్ధి మంచిదని నీవు భావించి ఉన్నట్లయితే మరి ఎందుకయ్యా నన్ను ఆ ఘోరమైనటువంటి యుద్ధమునందు వినియోగించగోరుతూ ఉన్నావు? నన్ను యుద్ధం చేయమనంటున్నావు కదా, మరి దానికంటే ఈ భక్తే మంచిది అని అనుకున్నట్లప్పుడు మరి ఎందుకు నన్ను ఈ ఘోరమైనటువంటి యుద్ధంలో వినియోగించగోరుతూ ఉన్నావు అంటూ అర్జునుడు అడుగుతూ ఉన్నాడు. సో ఇంకా అర్జునుడు అంటాడు, ఆయన అనేక అర్థాలను కలిగినటువంటి నీ యొక్క బోధనల చేత నా యొక్క బుద్ధి మోహానికి గురి అయినది కనుక నాకు ఏది అత్యంత శ్రేయదాయకమో అదే నిశ్చయంగా చెప్పు అంటూ ఆ కృష్ణ భగవానుల వారిని అడుగుతాడు అర్జునుడు. ఇక దానికి భగవంతుడు సమాధానం ఇస్తూ ఉన్నారు ఇక్కడ. శ్రీ భగవానువాచ లోకేస్మిన్ ద్వివిధా నిష్టా పురా ప్రోక్తా మయా నఘ జ్ఞానయోగేన సాంఖ్యానాం కర్మయోగేన యోగినాం. ఆ కృష్ణ భగవానుడు అర్జునుడికి సమాధానం చెప్తూ ఉన్నారు. ఓ పాపరహితుడమైనటువంటి అర్జున, ఆత్మానుభూతిని పొందడానికి ప్రయత్నించేటువంటి మానవులు రెండు రకాలుగా ఉన్నారు అని ఇంతకు ముందే నేను తెలియచేశాను. సో భగవద్గీత 2వ అధ్యాయము 39వ శ్లోకంలో ఆ భగవంతుడు తెలియచేసినటువంటి అంశం గత అధ్యాయంలో. సో ఆయన చెప్తున్నాడు, అందుకే ఆత్మానుభూతిని పొందడానికి ప్రయత్నం చేసేటువంటి మానవులు రెండు రకాలుగా ఉంటారు అని ఇంతకు ముందే నీకు చెప్పాను కదా. మరి ఆ రెండు రకాల్లో ఒకరేమో ఆ ఆత్మానుభూతిని జ్ఞానముతో కూడినటువంటి తాత్విక కల్పనల ద్వారా అవగాహనం చేసుకోవడానికి ప్రయత్నం చేయగా, మరొకరేమో భక్తి యోగము ద్వారా ఆ ఆత్మానుభూతిని అర్థం చేసుకోవడానికి ప్రయత్నం చేస్తారు. సో ఈ విధంగా ఈ తాత్వికమైనటువంటి కల్పనల ద్వారా ఆ ఆత్మానుభూతిని పొందడానికి ప్రయత్నించేటువంటి ఒక రకమైనటువంటి వర్గం వాళ్ళు ఉండగా, మరొక రకమైనటువంటి వాళ్ళు ఆ భగవంతుని భక్తి యోగము ద్వారా, బుద్ధి యోగము ద్వారా ఆ ఆత్మానుభూతిని అర్థం చేసుకోవడానికి ప్రయత్నం చేస్తూ ఉంటారు. సో ఈ విధంగా ఆత్మానుభూతిని పొందడానికి ప్రయత్నించేటువంటి మానవులు రెండు రకాలుగా ఉంటారు అనేటువంటి అంశాన్ని కృష్ణ భగవానుడు తెలియచేస్తూ ఉన్నారు. సో ఇంకా చెప్తున్నారు ఆయన, కేవలము కర్మలు చేయనంత మాత్రాన మనిషి కర్మబంధనాలకు దూరంగా ఉండలేడు అర్జున. అదేవిధంగా
కేవలము కర్మ సన్యాసము ద్వారా కూడా పూర్ణత్వము అతడికి లభించదు అంటూ ఆ అర్జునుడికి కృష్ణ భగవానుడు తెలియచేస్తూ ఉన్నటువంటి అంశాలు. నహి కచ్చిత్ క్షణమపి జాతు తిష్టత్య కర్మ కృతు కార్యతే హ్యవశ కర్మ సర్వ ప్రకృతి జైర్గుణై. ప్రతి ఒక్కడు ప్రకృతి గుణాల ప్రభావాలకు లోనై అవశుడై కర్మలు చేస్తూనే ఉంటాడు. కర్మలు చేయకుండా ఎవడు ఒక్క క్షణం కూడా ఉండలేడు అర్జున అంటూ ఆ భగవంతుడు ఇక్కడ సో ఈ జీవులు ఇక్కడ ఉండేటువంటి వీళ్ళందరూ కూడా ఈ ప్రకృతి యొక్క త్రిగుణాల నుండి పొందినటువంటి ఆ లక్షణాలను అనుసరించి అవశుడై కర్మలలో ప్రేరేపించబడుతూ ఉంటారు అని చెప్తూ ఉన్నారు. ఇక కర్మలు చేయకుండా ఎవడు కూడా ఒక క్షణం కూడా ఉండలేడు అనేటువంటి అంశాన్ని చెప్తూ ఉన్నారు. అంటే ఇక్కడ ముఖ్యంగా శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యంలో చెప్తారు, సర్వదా చురుకుగా ఉండడము అనేటువంటిది ఆత్మ స్వభావమే కానీ దేహ లక్షణము కాదు అని చెప్తూ ఉంటారు. ఆత్మ లేనిదే భౌతిక దేహం కదలనే కదలదు. కేవలము ఒక చలనం లేనటువంటి వాహనం వంటిదే ఈ దేహము అని చెప్తూ ఉంటారు. దేహము సో కాబట్టి ఈ చురుకుగా ఉండేటువంటి దేహం కానివ్వండి, క్షణమైనటువంటి ఆగకుండా ఉండేటువంటి ఆత్మచేతనే ఈ దేహం పనిచేస్తూ ఉంది అని చెప్తూ ఉంటారు. సో కాబట్టి మరి ఆ కృష్ణ భక్తి భావన అనేటువంటి కర్మల్లో దీన్ని ఈ దేహాన్ని చక్రంగా వినియోగించుకోవాలి అని చెప్తున్నారు. కానీ ఈ జీవుడు ప్రకృతిలోనికి వచ్చినప్పుడు ఈ ప్రకృతి త్రిగుణాలు అంటే సత్వగుణము, రజోగుణము, తమోగుణము అనేటువంటి 3 గుణాల యొక్క ప్రభావాల చేత వాటికి లోనై ఇక ఆ కర్మల్లో నిమగ్నమై ఉంటాడు అని చెప్తూ ఉన్నాం. సో కానీ ఆత్మ యొక్క సహజమైనటువంటి లక్షణం ఏంటంటే కృష్ణ భక్తి కార్యాలలో నెలకొనపాలి అని చెప్తూ ఉంటుంటారు. సో కాబట్టి ఆ విధంగా కృష్ణ భక్తి భావనలో కృష్ణ భక్తి రసాభావంలో ఉంచినట్లయితే అది ఇక దానికి ఆధ్యాత్మికంగా వృద్ధి చెంది అంటే ఆధ్యాత్మికంగా పురోభివృద్ధి చెందుతూ ఉంటుంది అని, తద్వారా దానికి శుభం కలిగి ఆ భగవంతుని యొక్క ఆధ్యాత్మిక లోకానికి చేరుకుంటూ ఉంటుంది అని చెప్తూ ఉంటారు. సో ఇంకా చెప్తూ ఉన్నారు ఆ భగవంతుడు, కర్మేంద్రియాని సంయమ్య య ఆస్తే మనసా స్మరన్ ఇంద్రియార్థాన్ విమూఢాత్మ మిథ్యాచార సౌచ్యతే. సో ఇంకా చెప్తూ ఉన్నారు ఆయన, ఓ అర్జున, కర్మేంద్రియాలను అదుపులో ఉంచిన మనసులో మాత్రము ఇంద్రియ విషయములపైనే ఆలోచన చేస్తూ ఉండేవాడు తనని తానే మోసం చేసుకునేటువంటి మిథ్యాచారి అనబడుతూ ఉంటాడు అర్జున అంటూ ఆ భగవంతుడు తెలియచేస్తూ ఉన్నటువంటి అంశం. సో కొంతమంది బయటికి ఆ ఇంద్రియాలన్నింటినీ కూడా అదుపులో చేసుకున్నట్లుగా సన్యాసుల్లాగా వస్త్రధారణ చేసి కనిపిస్తూ ఉంటుంటారు. కానీ మనసులో మాత్రం ఆ ఇంద్రియం యొక్క విషయాలు, సో ఇక్కడ చూడండి అవి, సో ఆయనకి అన్ని సన్యాసిలాగా ఉన్నారు. సన్యాసి అనేటి అన్ని త్యజించినటువంటి వాడు. మరి త్యజించినటువంటి వాడు తను భౌతికమైనటువంటి కోరికల పైన మమకారాన్ని వదులుకోలేదు. సో ఆ విధంగా మనసులో మాత్రం ఇంద్రియ విషయముల పైననే ఆలోచన చేస్తూ ఉండేవాడు తనని తానే మోసం చేసుకునేటువంటి ఒక మిథ్యాచారి, కపట ఆచారి అని అనబడతాడు అర్జున అంటూ చెప్తూ ఉన్నారు కృష్ణ భగవానుల వారు. అంటే ఇక్కడ ఆ కృష్ణ భక్తి భావనలో పనిచేయడానికి నిరాకరించి ఆ ఇంద్రియ భోగాల గురించే ఆలోచిస్తూ మనసులో ఆలోచిస్తూ ఆ ధ్యాన ప్రదర్శన చేసేటువంటి కపట ఆచార్యులు చాలా మంది ఉంటారు అని చెప్తూ ఉంటుంటారు. సో మరి అటువంటి వాళ్ళ నుండి ఇక్కడ దూరంగా ఉండాలి అనేటువంటి అంశాన్ని మనం అర్థం చేసుకోవాల్సినట్టు. ఇంకా చెప్తున్నారు ఇక్కడ నిజమైనటువంటి వైరాగ్యము అంటే ఏమిటో కూడా తెలియచేస్తూ ఉన్నారు కృష్ణ భగవానుల వారు. యస్త్వింద్రియాని మనసా నియమ్యారభతే అర్జున
కర్మేంద్రియై కర్మయోగం అసక్త సవిశిష్యతే. ఇంకా చెప్తూ ఉన్నారు ఆయన, ఓ అర్జున, మరోపక్క శ్రద్ధావంతులు మనస్తో కర్మేంద్రియాలను అదుపు చేసి ఫలాపేక్ష లేకుండా కర్మయోగంను ప్రారంభిస్తే నిజంగా ఎంతో శ్రేష్ఠులు అవుతారు అర్జున అంటూ చెప్తూ ఉన్నారు. అంటే ఇక్కడ ముఖ్యంగా మనకి శ్రీల ప్రభుపాదుల వారి యొక్క భాషణలో చెప్తూ ఉన్నారు, ఆ విచ్చలవిడి జీవితంతో ఆ ఇంద్రియ భోగం కొరకు కపట యోగిగా కావడం కంటే బదులుగా ఆ స్వంత వృత్తులలోనే ఉండి జీవిత ప్రయోజనాన్ని నెరవేర్చుకోవడం చాలా ఉత్తమము అని చెప్తూ ఉన్నారు. ఎందుకంటే ఈ భవబంధ విముక్తి పొంది భగవద్ రాజ్యంలో ప్రవేశించడమే జీవితం యొక్క ఉద్దేశ్యం. సో ఈ భవబంధనాలన్నిటి నుండి కూడా బయటపడి ఆ భగవంతుని యొక్క దివ్యధామాన్ని చేరుకోవడమే నిన్నటి చివరికి చెప్పినటువంటి అంశం. సో ప్రతి జీవుడి యొక్క జీవిత ఉద్దేశ్యము అని చెప్తూ ఉన్నారు. మరి అటువంటి ఆ విధానంలో మనసుతో కర్మేంద్రియాలను అదుపులో ఉంచుకొని, అంటే మన యొక్క అంటే ఆ సన్యాసులాగా సన్యాసి వేషధారణ వేయకుండా గృహస్థలుగానే ఉండి అన్ని ఇంద్రియాలను మనసుతో అదుపులో ఉంచుకొని ఆ భగవంతుని యొక్క సేవలో నిమగ్నమైనట్లయితే అది ఎంతో శ్రేష్టమైనది అని చెప్తూ ఉన్నా. నియతం కురు కర్మత్వం కర్మ జ్యాయో హ్యాకర్మణః శరీర యత్రాపి చ తే న ప్రసిద్ధ్యేద కర్మణః. సో ఇంకా భగవంతుడు చెప్తూ ఉన్నటువంటి అంశము, ఓ అర్జున, నీ కర్తవ్య కర్మను నీవు చెయ్యవలసిందే అని చెప్తున్నా. ఎందుకంటే ఆ విధంగా చేయడము కర్మలు విడిచిపెట్టడము కంటే ఉత్తమమైనది అర్జున అంటూ చెప్తూ ఉన్నటువంటి అంశం. కర్మలు చేయకుండా మనిషి తన దేహాన్ని అయినా పోషించలేడు. అంటే ఎవరి యొక్క విద్యుక్త ధర్మాన్ని వారు నిర్వర్తించవలసింది అని చెప్తున్నారు. ఆ విధంగా చేయడము అనేటువంటిది ఈ కర్మలను విడిచిపెట్టడం కంటే ఉత్తమమైనది అని చెప్తూ ఉన్నారు. సో కాబట్టి ఎవరి ధర్మాన్ని వాళ్ళు నిర్వర్తించవలసింది అనేటువంటి అంశాన్ని ఇక్కడ చెప్తూ ఉంటారు. ఒక్కొక్కసారి తాము ఉన్నత వంశానికి చెందిన వాళ్ళం అని, తాను ఇక ఏమి చేయవలసినటువంటి అవసరం లేదు అనేటువంటి కపట ధ్యానులు ఆ ఆధ్యాత్మికమైనటువంటి పురోగతికై సమస్తాన్ని త్యాగం చేశామని మిథ్యగా ప్రదర్శించుకునేటువంటి వ్యాపార ధోరణి గల వాళ్ళు చాలా మంది ఉంటారు అని చెప్తున్నారు. సో ఇక్కడ అటువంటి మిథ్యాచారి అర్జునుడు కావాలి అని కృష్ణ భగవానుడు అనుకోవడం లేదు. అందుకే అర్జునుడితో అంటున్నాడు, ఓ అర్జున, నీ యొక్క కర్తవ్యమైనటువంటి కర్మను నీవు తప్పక చేయవలసిందే. ఆ విధంగా చేయడం అనేటువంటిది కర్మలను వదిలిపెట్టి సన్యసించడం కంటే ఉత్తమమైనది అర్జున అని చెప్తున్నారు. ఎందుకంటే కర్మలు చేయకుండా మనిషి తన దేహాన్నైనా పోషించుకోలేడు. కనుక కర్మలను ఆచరించవలసిందే అంటూ కర్మయోగాన్ని మనకి ఇక్కడ బోధిస్తూ ఉన్నటువంటి అంశం. సో ఇంకా చెప్తూ ఉన్నారు, యజ్ఞార్థాత్ కర్మణోన్యత్ర లోకోయం కర్మ బంధనః తదర్థం కర్మ కౌంతేయ ముక్త సంగ సమాచర. విష్ణువు కొరకు యజ్ఞ రూపంలో చేసేటువంటి కర్మను చెయ్యాలి, లేనిచో ఈ భౌతిక జగత్తులో కర్మ బంధకారం అవుతుంది అని చెప్తున్నారు. అందుకే ఓ కుంతీ కుమారుడా, నీకు నిర్దేశించబడినటువంటి విధులను వాటి యొక్క ఫలితాలపైన ఆసక్తి లేకుండా విష్ణువు తృప్తి కొరకే చెయ్యాలి అంటూ చెప్తూ ఉన్నారు. సో కాబట్టి ఇక్కడ సామాన్యమైనటువంటి దేహపోషణకైనా మనిషి కర్మలను చేయవలసి ఉంటుంది. కనుక ఆ ఉద్దేశం నెరవేరే విధంగానే ప్రత్యేకమైనటువంటి వర్గానికి, ప్రత్యేకమైనటువంటి గుణానికి విద్యుక్త ధర్మాలు తయారు చేయబడ్డాయి అని చెప్తారు. అంటే యజ్ఞము అంటే విష్ణు భగవానుడే, లేదా ఆ యాగ కర్మలు అని అర్థం. సమస్త యజ్ఞాలు కూడా విష్ణు భగవానుని యొక్క ప్రీతి కొరకే చెయ్యాలి అని చెప్తూ ఉంటుంటారు. సో కాబట్టి ఆ విధంగా
తన యొక్క కర్మలను, తన యొక్క కర్తవ్యాన్ని తప్పక నిర్వర్తించవలసిందే అర్జున అంటూ ఆయన భగవంతుడు తెలియచేస్తూ ఉన్నటువంటి అంశం. సో ఇంకా చెప్తున్నారు. సహ యజ్ఞ ప్రజా సృష్ట్వా పురోవాచ ప్రజాపతి అనేన ప్రసవిష్యద్వం ఏషవోష్ట్విష్ట కామదుక్. సో ఇంకా చెప్తున్నారు ఆయన, ఓ అర్జున, సృష్టి ఆరంభమున సర్వజీవులకు ప్రభువైనటువంటి వాడు మానవులను మరియు దేవతా సమూహాలను అలాగే విష్ణు ప్రీత్యర్థమైనటువంటి యజ్ఞాలతో సహా సృష్టించి జగత్తుకు పంపి ఈ యజ్ఞాల ద్వారా మీరు సంపన్నులు కండి, వీని ఆచరణము మీ సుఖజీవనమునకు మరియు బంధ విముక్తికి కావలసినటువంటి సర్వమును ప్రసాదిస్తుంది అని ఆశీర్వదించి ఆ సృష్టికర్త. సో ఇక్కడ ఆ సర్వజీవులకు ప్రభువు అయినటువంటి వాడు, అదే ఇక్కడ ఈ సృష్టి ప్రారంభంలోనే దేవతా సమూహాలను అలాగే విష్ణు ప్రీత్యర్థమైనటువంటి యజ్ఞాలతో సహా సృష్టించి ఈ జగత్తుకు పంపించాడట. పంపి మీరు మీ యొక్క యజ్ఞాలను చేయండి, చేసి తద్వారా సంపన్నులు కండి, అంటే పరస్పర సహకారం ద్వారా మీరు సుఖమైనటువంటి జీవనాన్ని గడపండి, ఆ బంధ విముక్తికి కావలసినటువంటి సర్వాన్ని కూడా ఇది మీకు ప్రసాదిస్తుంది అంటూ ఆ భగవంతుడు ఆశీర్వదించి ప్రభువు పంపాడు అనేటువంటి అంశాన్ని ఇక్కడ మనము తెలుసుకోవలసినటువంటి అంశం. సో ఇంకా చెప్తూ ఉన్నటువంటి అంశము, యజ్ఞ శిష్టాసిన సంతో ముచ్యంతే సర్వకిల్బిషైః భుంజతే త్వఘం పాప ఏ పచంత్యాత్మ కారణాత్. సో ఇంకా చెప్తూ ఉన్నాడు కృష్ణ భగవానుడు అర్జునుడితో, ఓ అర్జున, మొదట యజ్ఞంలో నివేదించిన ఆహారమునే భుజించేటువంటి భగవంతుని యొక్క భక్తులు అన్ని రకాల పాపముల నుండి విముక్తి పొందుతారు. అలా కాకుండా వ్యక్తిగత అవసరాల కోసం ఆహారాన్ని తయారు చేసే ఇతరులు నిజానికి పాపాన్నే భుజిస్తూ ఉన్నారు అర్జున అంటూ చెప్తూ ఉన్నటువంటి అంశం. అంటే ఇక్కడ మొట్టమొదట యజ్ఞానికి సమర్పించినటువంటి ఆహారం అంటే భగవంతునికి సమర్పించినటువంటి, ఇక్కడ భగవద్భక్తులు అంటే ఆ కృష్ణ భక్తి భావనలో ఉన్నటువంటి మనుషులు వాళ్ళు సాధారణంగా ముందట ఆ భగవంతునికి నైవేద్యంగా సమర్పించి, భగవంతునికి భోగ సమర్పించి, ఆ భగవంతునికి సమర్పించినటువంటి ఏదైతే ఉందో దాన్ని ప్రసాదంగా తీసుకుంటారు అని చెప్తారు. అందుకని మొదటి యజ్ఞంలో నివేదించినటువంటి ఆహారాన్ని భుజించేటువంటి ఆ భగవంతుని యొక్క భక్తులు అన్ని రకాలైనటువంటి పాపాల నుండి విముక్తి చేయబడతారు అని చెప్తున్నారు. అలా కాకుండా, ఎందుకంటే మనకేది లభించిన ఆహారము ప్రకృతి నుంచి లభిస్తుంది. మరి ఆ ప్రకృతికి యజమాని ఎవరు? భగవంతుడు. ఆ భగవంతునికి సమర్పించినటువంటి దాన్ని మనం తీసుకోవడం ద్వారా మనకి ఎటువంటి బంధనాలు ఉండవు అని చెప్తారు. అలా కాకుండా ఇది నాకు ఇష్టము, నేను తయారు చేసుకున్నాను, నేనే భోక్తను అనే భావనతో తీసుకున్నట్లయితే అది నిజానికి పాపాన్ని మాత్రమే తిన్నట్లు అవుతుంది అర్జున అంటూ చెప్తూ ఉన్నాడు ఆ భగవంతుడు. సో ఇంకా చెప్తూ ఉన్నారు ఇక్కడ మనకి ఆ భగవంతుడు మొదట సృష్టికర్త అయినటువంటి బ్రహ్మను సృష్టించి, ఆ బ్రహ్మ ద్వారా వేదాలు అంటే ఇక్కడ భగవంత్ ప్రణీతమైనటువంటి ఆ వేదాలను, శాస్త్రాలను ఇచ్చి, ఆ శాస్త్రాలలో సూచించబడినటువంటి కర్తవ్యాన్ని మనము సక్రమంగా నిర్వర్తించినట్లయితే అదే యజ్ఞం అవుతుంది అని చెప్తారు. ఆ యజ్ఞానికి సంతసించినటువంటి దేవతలు వర్షాలను కురిపిస్తారు అని చెప్తారు. సో వర్షాలు కురవడం వల్ల విరివిగా పంటలు పండుతాయి. ఎందుకంటే మొక్కలు అన్నీ కూడా వృద్ధి చెంది పంటలు పండుతాయి అని చెప్తారు. ఆ పంటల పైన, ధాన్యం పైన ఆధారపడి జీవులన్నీ కూడా జీవిస్తూ ఉంటాయి. సో ఆ విధంగా తీసుకున్నటువంటి, అంటే ఇక్కడ ఆ వర్ష రూపంలో
జీవులు ఇక్కడికి భూమిపైకి వచ్చేస్తారు. ఆ తీసుకున్నటువంటి ఆహారం ద్వారా వీర్య రూపంలో మరొక జీవి ఉద్భవించడానికి కారణమవుతుంది. ఆ విధంగా ఈ యజ్ఞ చక్రం మనకి ఇక్కడ జీవులు వచ్చేటువంటిది. సో, మరలా ఆ భగవంతుని యొక్క ధామాన్ని చేరుకునేటువంటి ఈ యజ్ఞ చక్రం చెప్తూ ఉన్నటువంటి అంశం. ఇది మనకి 14 నుండి 16వ శ్లోకం వరకు భగవంతుడు తెలియచేసేటువంటి అంశం. ఆయన చెప్తున్నారిక్కడ. అన్నాద్భవంతి భూతాని పర్జన్యాదన్న సంభవః యజ్ఞాద్భవతి పర్జన్యో యజ్ఞ కర్మ సముద్భవః. సో భగవంతుడు ఇంకా చెప్తున్నాడు, ఓ అర్జున, ఈ దేహాలన్నీ కూడా అంటే ఈ జీవులందరూ దేహాలు ఏవైతే ఉన్నాయో ఇవన్నీ కూడా ధాన్యంపై ఆధారపడి జీవిస్తాయ్యా. మరి ఆ ధాన్యమేమో వర్షం వల్ల ఉత్పత్తి అవుతుంది. మరి యజ్ఞ ఆచరణ మూలంగా వర్షం కురుస్తుంది. యజ్ఞమేమో విద్యుక్త కర్తవ్యముల నుండి సంభవిస్తుంది. అంటే ఎవరి ధర్మం వాడు సక్రమంగా నిర్వర్తిస్తే అదే యజ్ఞం అవుతుంది. యజ్ఞం అంటే అగ్నిహోత్రాదులు వేసేసి ఏదో చేయడం అని కాదు. ఇక్కడ శాస్త్రాలలో సూచించబడినటువంటి విషయాలను, వేదాలను అనుసరిస్తూ అక్కడ సూచించబడినటువంటి అంశాలను అనుసరించి ఎవరి కర్తవ్యాన్ని వారు సక్రమంగా నిర్వర్తిస్తే అదే యజ్ఞం అవుతుంది అని చెప్తున్నారు. దానికి సంతసించినటువంటి ఆ భగవంతుని యొక్క ప్రతినిధులుగా ఉన్నటువంటి దేవతలు మనకు కావలసిన వాటిని సమకూరుస్తారు అని చెప్తారు. ఇంద్రుడు లేదా వరుణదేవుడు వర్షాలు కురిపిస్తారు. వాయుదేవుడు వాయువు మనకి ఇస్తూ ఉంటుంటారు కదా. సో సూర్యదేవుడు వెలుతురు ఇస్తూ ఉంటాడు. చంద్రుడు ఆహ్లాదకరమైనటువంటి వెన్నెలను, అలాగే మొక్కలకు ఔషధ రసాన్ని చంద్రుడి ద్వారా ఇవ్వబడుతూ ఉంటుంది. సో ఆ విధంగా ఆ యజ్ఞం చేయడం అంటే ఎవరి ధర్మాన్ని వాళ్ళు సక్రమంగా నిర్వర్తించడం ద్వారా ఆ భగవంతునికి సమర్పించినటువంటి దాన్ని సంతసించి వారు మనకి పరస్పర సహకారంతో సుఖమయమైనటువంటి జీవనము అని చెప్పినటువంటిది భగవంతుడు ఇంతకుముందు. సో ఇంకా చెప్తూ ఉన్నారు ఆయన, ఏవం ప్రవర్తితం చక్రం నాను వర్తయతి హయః అఘాయురింద్రియారామో మోగం పార్థ స జీవతి. ఓ అర్జున, ఈ విధంగా వేదాలచే నిర్ణయించబడినటువంటి యజ్ఞ చక్రమును జీవితంలో అనుసరించని వాడు, అంటే ఆ శాస్త్రాలను అనుసరించినటువంటి వాడు నిక్కముగా అంటే ఖచ్చితంగా పాపమయ జీవనమే గడుపుతాడు. కేవలము ఇంద్రియ ప్రీతి కోసమే జీవిస్తూ ఉన్నటువంటి అట్టివాడు వ్యర్థంగా జన్మ గడుపుతూ ఉన్నాడు అర్జున అంటూ చెప్తున్నాడు. ఎందుకంటే ఈ సృష్టిలో 84 లక్షల జీవజాతులు ఉన్నాయి అని చెప్తారు. అందులో మానవ జన్మ ఉన్నతమైనదిగా చెప్పబడుతూ ఉంటుంది. మరి అటువంటి ఆ ఉన్నతమైనటువంటి జన్మ పొందినప్పుడు శాస్త్రాలలో సూచించబడినటువంటి అంశాన్ని అనుసరిస్తూ తిరిగి భగవద్ధామాన్ని చేరుకోవాలి. ఎందుకంటే పశువులకు మనకు ఉండేటువంటి తేడా, ఆలోచించగలిగేటువంటి బుద్ధి మనకు ఉంటుంది, వాటిలో ఉండదు. సో అవి మనము సాధారణంగా ఒకే రకంగా ఉంటాయి. పుడతాయి అవి, మనం పుడతాము. అవి పెరుగుతూ ఉంటాయి, మనం పెరుగుతూ ఉంటాము. అవి కొంతకాలం నిలిచి ఉంటాయి, మనం నిలిచి ఉంటాము. అవి వాటి యొక్క జీవులను ఉత్పత్తి చేస్తూ ఉంటాయి, మనం చేస్తూ ఉంటాము. తర్వాత దేహం క్షీణించిపోతుంది. ఆ తర్వాత దేహం నశించిపోతూ ఉంటుంది అందరికీ కూడా. కానీ మరి ఆ జంతువులకు మనకు ఉండేటువంటి తేడా ఆలోచించి ఆధ్యాత్మికంగా భగవంతుని గురించి ఆలోచించి ఆత్మ అంటే ఏమిటి, పరమాత్ముడు అంటే ఏమిటి అనేది తెలుసుకొని వారి ఇరువురి మధ్య ఉండేటువంటి సంబంధాన్ని తెలుసుకోవడము ఆత్మజ్ఞానం. సో ఈ కర్మయోగాల ద్వారా, కర్మలను ఆచరించడం ద్వారా ఆత్మానుభూతిని పొందవచ్చు అని చెప్తుంటారు. యస్త్వాత్మరతిరేవ స్యాద్ ఆత్మతృప్తచ్చ మానవః ఆత్మన్యేవ చ సంతుష్టః తస్య కార్యం న విద్యతే. ఇంకా చెప్తున్నారు ఆయన, కానీ ఓ అర్జున, ఆత్మానుభూతితో కూడి
నటువంటి జీవితంతో ఆత్మలోనే ఆనందాన్ని పొందుతూ పరిపూర్ణమైనటువంటి జ్ఞానంతో సంతృప్తి సంతోషం పొందే వాడికి ఇక చేయవలసినటువంటిది ఏమీ ఉండదు అని చెప్తున్నారు. ఆత్మానుభూతిని అంటే ఈ కర్మలన్నింటినీ ఆచరించడం ద్వారా ఆత్మానుభూతి పొందుతారు. ఆ విధంగా ఆత్మానుభూతి పొందినటువంటి వాళ్ళు మళ్ళీ ఇంకా చేయవలసినటువంటి కర్మ అంటూ ఏదీ లేదు అర్జున అంటూ చెప్తూ ఉన్నటువంటి. సో ఇంకా చెప్తూ ఉన్నారు ఇక్కడ భగవంతుడు, యదాచరతి శ్రేష్ఠః తత్తదేవేతరో జనః సయత్ ప్రమాణం కురుతే లోకస్తద్ అనువర్తతే. సో ఇంకా భగవంతుడు చెప్తూ ఉన్నాడు అర్జునుడితో ఈ విధంగా, గొప్ప వ్యక్తి ఏ పని చేస్తే సామాన్య జనులు దానిని అనుసరిస్తారు అర్జున అని చెప్తున్నారు. ఎందుకంటే ఉత్తమ కర్మల ద్వారా అతను నెలకొల్పినటువంటి ప్రమాణాన్ని ప్రపంచమంతా అనుసరిస్తూ ఉంటుంది అంటూ ఆ భగవంతుడు ఇక్కడ తెలియజేస్తూ ఉన్నటువంటి అంశము. సో ఇక్కడ ఆచరణాత్మకమైనటువంటి నడవడి ద్వారా బోధించగలిగేటువంటి నాయకుడు ఈ జనసామాన్యానికి అవసరము అని చెప్తూ ఉన్నారు. ఎందుకంటే ఇక్కడ వారు ఏ విధంగా ఉంటే దాన్నే సామాన్యమైనటువంటి జనాలు అనుసరిస్తూ ఉంటూ ఉంటారు. సో కాబట్టి ఆచరణాత్మకమైనటువంటి విధానం కలిగినటువంటి నాయకులు అవసరము అని చెప్తూ ఉంటుంటారు. కానీ నాయకుడే తాను చేసేది ఒకటి చెప్పేది ఇంకొకటిగా ఉన్నట్లయితే మిగతా వాళ్ళు జనసామాన్యం కూడా దాన్ని పాటించలేరు. ఎందుకంటే ఇక్కడ చూడండి, ఆ నాయకుడే పొగ తాగితే మరి అతని యొక్క జనులు అంటే వాళ్ళని మిగిలిన వాళ్ళని పొగ తాగడం ఆపండి అన్నాడు అనుకోండి, ప్లీజ్ డోంట్ స్మోక్ అంటున్నాడు, కానీ తాను స్మోక్ చేస్తూ ఉన్నాడు. మరి ఆపమని జనులకు బోధించలేడు కదా, ఎందుకంటే తాను చేస్తూ ఉన్నటువంటి దాన్ని మిగతా వాళ్ళు ఫాలో అవుతారు, కానీ తాను చెప్పేది ఒకటి చేసేది ఒకటి అయితే ఫాలో అవ్వలేరు కదా. సో అందుకే ఇక్కడ చెప్తూ ఉంటూ ఉంటారు, ఈ సమాజంలో సహజమైనటువంటి నాయకులు, రాజకీయ నాయకులు అంటే వాళ్ళు ఈ సమాజంలో మార్గదర్శకులుగా ఉండవలసినటువంటి వాళ్ళు. కానీ ఇప్పుడు ఉన్నటువంటి వాళ్ళని మనం ఆలోచిస్తే ఏ విధంగా ఉందో చూడవచ్చు. ఇక స్కూల్లోకి తీసుకున్నట్లయితే స్కూల్లో టీచర్స్ సహజమైనటువంటి నాయకులు. సో కాబట్టి టీచర్ ఆచరణాత్మకంగా ఉంటేనే పిల్లలు కూడా విద్యార్థులు కూడా సరైనటువంటి మార్గంలో ఉండగలుగుతూ ఉంటారు. ఉపాధ్యాయుడు బోధన ప్రారంభించడానికి ముందు సరిగ్గా నడుచుకోవాలి అని చెప్తూ ఉంటారు అని చైతన్య మహాప్రభువు చెప్పారని చెప్తారు. బోధించేవాడు ఆచార్యుడు అంటే ఆదర్శనీయమైనటువంటి గురువుగా పిలువబడతారు అని చెప్తారు. అందుకే సామాన్యునికి బోధించడానికి గురువు శాస్త్ర నియమాలను తప్పక పాటించాలి అని చెప్తారు. ఎందుకంటే తాను పాటిస్తూనే చెప్పాలి. సో అప్పుడు మాత్రమే ఈ జనసామాన్యము వాటిని ఆచరిస్తూ ఉంటుంది. సో అలాగే కుటుంబం తీసుకున్నట్లయితే తల్లిదండ్రులు సహజమైనటువంటి నాయకులు. తల్లిదండ్రులను చూస్తూ పిల్లలు పెరుగుతారు కనుక మనం చేసేటువంటి విషయాలనే పిల్లలు కూడా పాటిస్తూ ఉంటారు. ఇక ఆధ్యాత్మిక విషయాలకు వచ్చినట్లయితే శ్రీల ప్రభుపాదుల వారి వంటి విశ్వసనీయమైనటువంటి భక్తులను లేదా వేదాలలో తెలుపబడినటువంటి వ్యక్తులను మాత్రమే ఆచార్యులుగా ఎన్నుకోవాలి. ఎందుకంటే ఈ సమాజంలో చూస్తూ ఉంటాం, అన్ని కపట ఆచార్యులుగా ఉండేవాళ్ళు ఎంతో మంది. వస్త్రధారణ ఉదయం లేవగానే అన్ని సన్యాసిలాగా వస్త్రధారణ చేసి ఉంటూ ఉంటారు. సాయంత్రం కాగానే మరలా యథావిధిగా ఇంద్రియ భోగాలకు వైపుకి పోతూ ఉండేటువంటి ఎంతో మంది ఉన్నటువంటిది మనం చూస్తూ ఉంటూ ఉంటాం. అలా కాకుండా విశ్వసనీయమైనటువంటి గురు పరంపరలో ఉన్నటువంటి ఒక ప్రామాణికమైనటువంటి ఆచార్యుని మాత్రమే మనము ఫాలో అవ్వాలి అనేటువంటి అంశాన్ని ఇక్కడ మనం తెలుసుకోవలసినటువంటి అంశము. సో ఇంకా చెప్తున్నారు ఆయన, నమే పార్థాస్తి కర్తవ్యం త్రిషు లోకేషు కించన నానవాప్తమవాప్తవ్యం వర్తయేవ చ కర్మణి. ఓ అర్జున, ముల్లోకాలలోనూ నేను చేయవలసినటువంటి పని ఏమీ లేదు అంటే భగవంతుడుగా చెప్తున్నాడు. కృష్ణ భగవానుడు దేవాది దేవుడుగా ఆయన గురించి చెప్తున్నాడు. ఈ సృష్టి అంతా కూడా
ఉనికిలోనికి రావడానికి మూల కారణమైనటువంటి వాడు భగవంతుడు. మరి అటువంటి నాకు ఈ ముల్లోకాలలోను అంటే 3 లోకాలని కాదు ఇక్కడ. మనము మధ్యలో ఉంటాం. మనకు పైన కొన్ని లోకాలు ఉంటాయి, ఉన్నతమైన లోకాలు. మన కింద ఇంకా కొన్ని లోకాలు. మొత్తం 7, 14 లోకాలు ఉంటాయి. సో, మనం మధ్యలో ఉన్నాం కాబట్టి మనకు పైన ఉన్నటువంటి ఉన్నత లోకాలు, కింద ఉన్నటువంటి అధమ లోకాలు, మధ్యలో ఉండేటువంటి మనం. సో, అందుకే ముల్లోకాలు అనే పదం వాడుతూ ఉంటాం ఎక్కువగా. సో, ఈ ముల్లోకాలలోనూ నేను చేయవలసినటువంటి పని ఏమీ లేదు. నాకు లేనిది కానీ, కావలసినది కానీ ఏమీ లేదు అర్జున. అయినప్పటికీ నా యొక్క విద్యుక్త ధర్మాలను, కర్మలను నేను నిత్యము నిర్వర్తిస్తూనే ఉన్నాను అని చెప్తున్నారు. ఎందుకంటే మార్గదర్శకులుగా ఉండడానికి, ఆదర్శప్రాయంగా ఉండడానికి ఆ భగవంతుడు తన యొక్క కర్తవ్యాలను తాను నిర్వర్తిస్తూనే ఉన్నారు అని చెప్తూ ఉన్నారు. సో, కాబట్టి ఆ భగవానుడు నియమాలను అంటే ఇతర నియమాలు ఆయన నియామకుడు. మరి అటువంటి ఆయనే తాను కర్తవ్యాన్ని తాను నిర్వర్తిస్తూ ఉన్నాడు. ప్రకృతే క్రియమానాని గుణై కర్మాణి సర్వశః అహంకార విమూఢాత్మ కర్తాహమితి మన్యతే. సో, ఇంకా చెప్తూ ఉన్నారు ఆయన భగవంతుడు ఇక్కడ. ఓ అర్జున, నిజానికి అన్ని కార్యములు కూడా ప్రకృతి త్రిగుణముల చేతనే చేయబడును. కానీ జీవాత్మ మాత్రం మిథ్యా అహంకారంతో కర్మలను తానే చేస్తూ ఉన్నాను అని తలస్తూ ఉన్నాడు అంటూ చెప్తూ ఉన్నటువంటి అంశం ఇక్కడ మనకి. సో, ఇక్కడ మిథ్యా అహంకారం ప్రభావంతో ఆ విమోహితుడయ్యేటువంటి జీవాత్మ ఆ ప్రకృతి గుణాల చేత నిర్వహించబడుతూ ఉన్నటువంటి కర్మలకు తానే కర్తను అనే తానే చేస్తూ ఉన్నట్లు భావిస్తాడు అనేటువంటి అంశాన్ని ఇక్కడ మనకి తెలియచేస్తూ ఉన్నారు. ఎందుకంటే మిథ్యా అహంకారం వలన తనే తననే ఆ ప్రతిదానికి కూడా కర్తను అని నమ్ముతాడు అని చెప్తాడు. భగవంతుని పర్యవేక్షణలో పనిచేసేటువంటి ప్రకృతి చేతనే ఈ దేహ విధానం తయారైందని అతడు తెలుసుకోలేడు అని చెప్తున్నారు. అలాగే తాను చివరికి ఆ భగవంతుని యొక్క నియంత్రణలోనే ఉంటాడు అనేటువంటి విషయాన్ని కూడా తెలుసుకోలేక మిథ్యా అహంకారంతో ఆ భగవంతుడితో మనకున్నటువంటి నిత్య సంబంధాన్ని అతడు మర్చిపోయేటట్లుగా ఈ ప్రకృతి చేస్తుంది అని చెప్తారు. సో, జీవుడి యొక్క సహజమైనటువంటి లక్షణము, మానవుడి యొక్క ఉద్దేశం ఏంటంటే ఆ భగవంతుణ్ణి ఎప్పుడూ కూడా గుర్తుపెట్టుకోవడము, ఆ భగవంతుణ్ణి మర్చిపోకుండా ఉండడము, ఆ భగవంతుని యొక్క సేవ చేయడం. కానీ అది మర్చిపోతూ ఉన్నాం. ఆ విద్యా అహంకారంతో నేనే భోక్తను అనేటువంటి ఆ భావంతో ఆ భగవంతుడితో మనకున్నటువంటి నిత్యమైనటువంటి సంబంధాన్ని మర్చిపోతూ ఉన్నాము అనేటువంటి విషయాన్ని తెలియచేస్తున్నారు ఇక్కడ మనకి శ్రీల ప్రభుపాదుల వారు భాష్యంలో. సో, ఇంకా చెప్తున్నారు, శ్రేయాన్ స్వధర్మో విగుణః పరధర్మాత్ స్వనిష్ఠితాత్ స్వధర్మే నిధనం శ్రేయః పరధర్మో భయావహః. సో, ఇంకా ఆ భగవంతుడు ఇక్కడ చెప్తూ ఉన్నటువంటి అంశము, ఓ అర్జున, వేరొకరి ధర్మాలను పరిపూర్ణంగా నిర్వహించడము కంటే దోషంతోనైనా స్వధర్మాలను నెరవేర్చడము ఉత్తమము అని చెప్తున్నారు. ఇతరుల ధర్మాలలో నెలకొనడం కంటే స్వధర్మ నిర్వహణలో నాశనము మంచిది. ఎందుకంటే ఇతరుల మార్గమును అనుసరించడము ప్రమాదకరమైనది అర్జున అంటూ చెప్తున్నారు. అంటే ఇక్కడ మనిషి ఇతరులకు చెప్పబడినటువంటి ధర్మాలను గాక స్వధర్మాలను పూర్తిగా ఆ కృష్ణ భక్తి భావనలో తప్పక నిర్వర్తించాలి అని చెప్తూ ఉన్నారు. ఈ లౌకికంగా ప్రకృతి యొక్క త్రిగుణాల ప్రభావంతో మనిషి స్వభావాన్ని అనుసరించి ఆదేశించబడినటువంటి కర్మలు ఏవైతే ఉన్నాయో వాటిని విద్యుక్త కర్మలు అని చెప్తూ ఉంటారు. అంటే మన గుణాన్ని అనుసరించి, అంటే మనము సాత్వికమైనటువంటి గుణంలో ఉంటే బ్రాహ్మణ స్వభావం అని చెప్తూ ఉంటుంటారు. సత్వ రజోగుణాలలో ఉన్నట్లయితే క్షత్రియులుగా చెప్తూ ఉంటారు. రజోగుణంలో ఉన్నట్లయితే
వైశ్యులుగా చెప్పబడుతూ ఉంటారు. తమో గుణంతో ప్రభావంతో ఉన్నట్లయితే శూద్రులుగా చెప్పబడుతూ ఉంటారు. అలా గుణ స్వభావం పుట్టుక కాదు. సో మన యొక్క ధర్మాలను అనుసరించి, అంటే మనము ఆ ప్రకృతి త్రిగుణ ప్రభావంతో ఈ స్వభావాన్ని అనుసరించి చేసేటువంటి కర్మలు ఏవైతే ఉన్నాయో వాటిని విద్యుక్త కర్మలు అని చెప్తారు. సో కాబట్టి మరి ఆ విద్యుక్త ధర్మాలను నిర్వర్తించవలసిందే. ఎవరి ధర్మాలను వారు నిర్వర్తించవలసిందే. మరి ఇక్కడ అర్జునుడు ఎవరు? క్షత్రియుడు. క్షత్రియుడుగా ఏంటి, తనను నమ్ముకున్నటువంటి ప్రజలను రక్షించవలసినటువంటి బాధ్యత క్షత్రియుడికి ఉంటుంది. సో కాబట్టి క్షత్రియుడిగా ఇక్కడ అర్జునుడు ఏం చేయాలి? యుద్ధం చేయాలి. కానీ ఏమంటున్నాడు? యుద్ధం చెయ్యను, నేను భక్తిలో ఉంటాను, లేదా బ్రాహ్మణులాగా అడుక్కోనైనా తింటాను తప్ప నేను వీరిని సంహరించనయ్యా అంటూ చెప్పాడు కదా. సో కాబట్టి ఎవరి ధర్మాలను వారు సక్రమంగా నిర్వర్తించాలి అనేటువంటి అంశాన్ని ఇక్కడ కృష్ణ భగవానుల వారు తెలియచేస్తూ ఉన్నటువంటి అంశం. సో అలా అనుసరించడమే ఉత్తమము. అలా కాకుండా ఇతరుల మార్గాలను అనుసరించినట్లయితే అది ప్రమాదకరమైనది అని చెప్తూ ఉన్నారు. సో కాబట్టి మరి వారి యొక్క ధర్మాలను సక్రమంగా నిర్వర్తించడానికి పూర్వం మనకు గురు ఆశ్రమాలు ఉండేవి. ఆ గురు ఆశ్రమంలో కొంత వయసు రాగానే పిల్లల్ని అక్కడికి పంపిస్తే వాళ్ళు స్వభావాలను అనుసరించి వాడు బ్రాహ్మణుడవుతాడా, లేదా క్షత్రియుడవుతాడా, లేదా వైశ్యుడవుతాడా, లేదా శూద్రుడవుతాడా, ఆ గురువు నిర్దేశించేవాడు. సో మరి ఇప్పుడు మనకి అటువంటిది లేదు. కాకపోతే పాఠశాలలో వీటిలో వెళ్ళి ఎవరు ధర్మాన్ని వాళ్ళు నిర్వర్తిస్తూ ఉంటుంది. సో కాబట్టి పూర్వము ఆశ్రమ పద్ధతుల్లో మనకి బ్రాహ్మణులుగాను, క్షత్రియులుగాను, వైశ్యులుగాను, శూద్రులుగాను మారేటువంటి అవకాశాన్ని గురువు యొక్క నిర్దేశంలో జరిగేటువంటిది. సో ఆ విధంగా ఆ భగవంతుడు చెప్పిన తర్వాత విని అర్జునుడు మళ్ళా ఈ విధంగా అడుగుతూ ఉన్నాడు భగవంతుడు. అర్జున ఉవాచ అతకేన ప్రయుక్తోయం పాపం చరతి పూరుషః అనిచ్చన్నపి వార్ష్ణేయ బలాదివ నియోజితః. అర్జునుడు అడుగుతూ ఉన్నాడు ఈ విధంగా కృష్ణ భగవానుల వారిని, ఓ వృష్ణివంశీయుడా. ఇక్కడ వార్ష్ణేయ అంటే వృష్ణివంశీయుడు. వృష్ణివంశ అంటే యదువంశానికి చెందినటువంటి వాడు. సో ఓ వృష్ణివంశీయుడా, ఇష్టం లేకపోయినా మానవుడు దేని బలవంతం వల్ల పాపాలు చేస్తూ ఉన్నాడు అని అడుగుతూ ఉన్నాడు. ఎందుకంటే బలవంతంగానే వినియోగించబడినట్లుగా మనిషి దేని చేత పాపకర్మలలో ప్రేరేపించబడుతూ ఉన్నాడు అంటూ చెప్తున్నాడు. ఎందుకంటే వాస్తవానికి భగవంతుని యొక్క అంశగా జీవుడు మొదట్లో ఆధ్యాత్మికుడు, పవిత్రుడు, సమస్త భౌతికమైనటువంటి కల్మషాల నుండి ముక్తి పొందినటువంటి వాడుగా ఉంటాడు ఆత్మ. ఇక స్వభావరీత్యా అతడు ఎప్పుడైతే భౌతిక జగత్తులోనికి వస్తూ ఉన్నాడో అప్పుడు ఈ ప్రకృతి సంపర్కంలోకి రాగానే అతడు ఈ ప్రకృతి త్రిగుణాలైనటువంటి సత్వ రజో తమో గుణాలలోకి, అంటే ఇక ఎటువంటి సంకోచం లేకుండా ఒక్కొక్కప్పుడు తనకి ఇష్టానుసారంగా ఒక్కొక్కసారి అంటే ఇష్టం లేకపోయినా కానీ ఆ ఇష్టానికి విరుద్ధంగా అనేకమైనటువంటి పాపకర్మలు చేస్తూ ఉంటారు. ఒక్కొక్కసారి మనకు చేస్తూ ఉన్నప్పుడు తప్పు అని తెలుస్తూ ఉంటుంది, అయినా అదే చేస్తూ ఉంటారు. సో నిజానికి ఇక్కడ అర్జునుడు అడిగినటువంటి ప్రశ్న ఇక్కడ అందరికీ కూడా సంబంధించినటువంటిది. సో కాబట్టి ఎందుకు మరి ఈ జీవులు ఇష్టం లేకపోయినా పాపకార్యాలలో నిమగ్నమవుతూ ఉన్నారు అని చెప్తే దానికి నెక్స్ట్ ఆ భగవంతుడు చెప్తూ ఉన్నాడు. ఈ భౌతిక ప్రపంచంలోనికి వచ్చినప్పుడు కామ, క్రోధ, లోభము అనేటువంటి మూడింటి వల్ల, అందులో ముఖ్యంగా కామము వల్ల, కోరికలు అనేటువంటి వాటి వల్లనే చెప్తున్నాడని నెక్స్ట్ భగవంతుడి సమాధానం చెప్తూ ఉన్నాడు. శ్రీ భగవానువాచ కామయేష క్రోధయేష రజోగుణ సముద్భవః మహాశనో మహాపాప్మ
విద్యేనమిహ వైరిణం. ఆ శ్రీకృష్ణ భగవానుడు ఈ విధంగా సమాధానం ఇస్తూ ఉన్నారు. ఓ అర్జున, మరి నువ్వు అడిగావు దేని వల్ల మానవుడు బలవంతంగా తప్పులు చేస్తూ ఉన్నాడు, పాపకార్యాలు చేస్తూ ఉన్నాడు అని అడిగావు కదా! అది కేవలము కామమే. మరి అటువంటి కామము రజోగుణం వల్ల కలుగుతుందయ్యా అర్జున అని చెప్తున్నాడు. కలిగి తర్వాత ఆ కామము అంటే కోరికలు ఏదైతే ఉన్నాయో అవి తర్వాత క్రోధంగా పరిణమిస్తుంది అని చెప్తున్నారు. మరి ఇదే ఈ ప్రపంచాన్ని కబలించి వేసేటువంటి పాపమయ శత్రువు అర్జున అంటూ చెప్తూ ఉన్నటువంటి అంశము. సో ఎందుకంటే ఈ భౌతికమైనటువంటి సృష్టి సంపర్కంలోనికి వచ్చినప్పుడు ఆ జీవుడు తన యొక్క నిత్య కృష్ణ ప్రేమ అనేటువంటి విషయాన్ని ఆ రజోగుణ సాంగత్యంలో అది కామంగా మార్పు చెందుతుంది అని చెప్తారు. అంటే ఒక రకంగా చెప్పాలంటే పాలు మంచిగానే ఉంటాయి, కానీ ఏవైనా పుల్లటి వస్తువులు దాంట్లో పడగానే అవేం చేస్తాయి, పెరుగుగా మారిపోతూ ఉంటుంది. సో అలాగే ఇక్కడ కూడా ఆ భగవంతుని యొక్క ప్రేమ ఏదైతే ఉందో అది ఈ ప్రకృతి గుణాల్లోకి వచ్చినప్పుడు రజోగుణ సమూహం వలన అది కామంగా మారుతుంది. కామం తర్వాత క్రోధంగా పరిణమిస్తుంది. అదే ఈ ప్రపంచాన్ని కబలించి వేసేటువంటి పాపమయమైనటువంటి శత్రువు అర్జున అంటూ చెప్తూ ఉన్నారు. ఇంకా చెప్తున్నారు ఆయన ఇక్కడ. ధూమేనా వ్రియతే వహినిః యథాదర్శో మలేన చ యతోల్బేనావృతో గర్భః తథా తేనేదమావృతం. సో ఇంకా చెప్తున్నారు ఆ భగవంతుడు. పొగ చేత అగ్ని, మురికి చేత అద్దము, గర్భం చేత పిండము కప్పివేసినట్లుగా జీవుడు ఈ కామము అంటే కోరిక యొక్క వివిధ దశల చేత ఆవరించబడతాడు అర్జున అంటూ చెప్తూ ఉన్నారు. సో అయితే ఇక్కడ మనకి జీవులలో వివిధ రకాల ఇక్కడ పొగ చేత అగ్ని చుట్టూ పొగ ఉండడం వల్ల అగ్ని కనిపించదు మనకి, కానీ అగ్ని తన స్వభావాన్ని అలాగే కలిగి ఉంటుంది. సో స్వల్పమైన గాలి రాగానే పొగ తొలగిపోతుంది, అగ్ని యథావిధిగా తన కర్తవ్యాన్ని నిర్వర్తిస్తుంది. సో అలాగే మనలో ఉండేటువంటి కామం కూడా, మానవులలో ఉండేటువంటి కామము ఆ అగ్ని చుట్టూ ఉన్న పొగతో పోలుస్తూ ఉన్నారు. అలాగే మరొక రకమైనటువంటి కామము మురికి చేత అద్దం చుట్టూ మురికి ఉందనుకోండి, అద్దం ఏంటి, మన యొక్క ప్రతిబింబాన్ని దర్శింపజేసేటువంటిది. సో అద్దంపై మురికి ఉంటే ఏమవుతుంది, మన దాని ధర్మాన్ని అది కోల్పోతుంది. సో అలాగే ఈ జంతువులలో ఉండేటువంటి కామము అద్దంపై ఉన్నటువంటి మురికి లాంటిది అని చెప్తారు. ఇక వృక్షాలలో ఉండేటువంటి కామము యొక్క పొర లేయర్ ఏం చెప్తున్నారంటే, గర్భం చేత పిండము కప్పవేసినట్లుగాను. పిండం చుట్టూ గర్భం ఉంటుంది కదా, సో అది ఇంకా నరకంగా ఉంటుంది. సో అలాగే వృక్ష జన్మ పొందినటువంటి వాడిలో ఉండే కామం ఆ విధంగా ఉన్నటువంటి వాడు వృక్షాలుగా పుడతారు అని చెప్తారు. సో ఇంకా చెప్తున్నారు, ఇంద్రియాని మనోబుద్ధి రస్యాధిష్టానముచ్యతే ఏతైర్విమోహాయత్యేష జ్ఞానమావృత్య దేహినం. ఈ కామానికి ఇంద్రియాలు, మనసు, బుద్ధి అనేవి ఆ కామానికి ఆశ్రయాలు అని చెప్తారు. ఇంద్రియాలను ఆశ్రయిస్తుంది, అందుకే ఇంద్రియాలను అదుపులో ఉంచుకోవాలి, మనసును అదుపులో ఉంచుకోవాలి, తద్వారా బుద్ధి సక్రమంగా పనిచేస్తుంది అని చెప్తూ ఉంటారు. అది వీటి ద్వారా జ్ఞానాన్ని ఆవరించి దేహదారులకు మోహాన్ని కలగజేస్తుంది అని చెప్తారు. మన దేహం ఏదైతే ఉందో అది ఒక రథములాగా చెప్తూ ఉంటారు. ఆ రథానికి కట్టబడినటువంటి గుర్రాలు ఏవైతే ఉన్నాయో అవి మన యొక్క 5 ఇంద్రియాలు: కన్ను, ముక్కు, చెవి, నాలుక, చర్మము, ఈ పంచేంద్రియాలు. అలాగే ఆ గుర్రాలకు కట్టబడేటువంటి కళ్యాలు ఏవైతే ఉన్నాయో అది మనసును ఆధీనంలో ఉంచుకోవాలి. ఇక ఆ కళ్యాలను పట్టుకునేటువంటి రథానికి సారథి ఎవరైతే ఉన్నారో అది బుద్ధి. మరి ఈ దేహాన్ని ఆశ్రయించి వచ్చి ఉన్నవాడు ఎవడు? ఆత్మ.
మరి ఆ ప్రయాణికుడు రథంలో కూర్చుని ప్రయాణించేటువంటి ప్రయాణికుడు ఆత్మ. మరి ఎప్పుడు ప్రయాణికుడు తన గమ్యాన్ని చేరుకోగలుగుతాడు అంటే ఆ రథసారథి కళ్యాలను బాగా మంచిగా పట్టుకుని గుర్రాలను తన అదుపులో ఉంచుకోగలిగినప్పుడు, అంటే మన ఇంద్రియాలను మనసుని ఆధీనంలో ఉంచుకున్నప్పుడు బుద్ధి సక్రమంగా పనిచేస్తుంది. తద్వారా అవి సరైన మార్గంలోకి ప్రయాణిస్తాయి. అలా కాకుండా గుర్రాలు సక్రమంగా కళ్యాలతో మనం అదుపు చేయలేదనుకోండి, అది తలా ఒక వైపుకు పోతుంది. సో జీవుడు తన గమ్యాన్ని చేరుకోలేడు. సో ఈ మనసు, బుద్ధి, ఇంద్రియాలు, జీవాత్మ, సో ఆత్మ, ఇవన్నీ కూడాను. సో ఇంకా చెప్తున్నారు, తస్మాద త్వమింద్రియాణ్యాదౌ నియమ్య భరతర్షభ పాప్మానం ప్రజాహిహేనం జ్ఞాన విజ్ఞాన నాశనం. కాబట్టి ఓ భరతవంశీయుడా, అర్జున, అందువల్ల మొట్టమొదట ఇంద్రియాలను నీ చెప్పు చేతుల్లో ఉంచుకో అని చెప్తున్నారు. ఇంద్రియాలను అదుపులో ఉంచుకోమంటున్నారు. అంటే మన కళ్ళను, మన చెవులను, మన ముక్కుని, మన నాలుకను, మన యొక్క చర్మాన్ని ఆధీనంలో ఉంచుకోవాలని చెప్తున్నారు. అది ఏది కోరుకుంటే వాటిని కావాలని వెంబడి పడద్దు అని చెప్తున్నారు. ఉంచుకొని జ్ఞాన విజ్ఞానాలను నాశనం చేసేటువంటి విద్య అవిద్యలు, జ్ఞానము విజ్ఞానాలు ఏది సరిగా అవగాహన చేసుకోలేకుండా చేసేటువంటి ఆ కామము అనేటువంటి పాపిని పారద్రోలాలి అని చెప్తున్నారు. కోరికల వలయాల నుండి బయటపడాలి అని చెప్తూ ఉన్నారు ఇక్కడ భగవంతుడు. సో ఇంకా చెప్తూ ఉన్నారు ఆయన, ఓ అర్జున, కర్మేంద్రియములు స్థూల శరీరము కన్నా ఉత్తమమైనవి. మొత్తం దేహంతో పోల్చినప్పుడు ఇవి ఇంద్రియాలు ఉత్తమమైనవి అని చెప్తూ ఉన్నారు. మరి ఇంద్రియాల కంటే మనసు ఉత్తమమైనది అని చెప్తున్నారు. మనసు కంటే బుద్ధి ఉన్నతమైనది అని చెప్తున్నారు. బుద్ధి కంటే కూడా ఉన్నతమైనది ఆత్మ అని చెప్తూ ఉన్నాం. సో ఆత్మ జ్ఞానాన్ని పెంపొందించుకోమని చెప్తూ ఉన్నారు. సో ఇంకా చెప్తున్నారు ఆయన, ఏవం బుద్ధే పరం బుద్ధ్వా సంస్తభ్యాత్మానమాత్మనా జహి శత్రుం మహాబాహో కామరూపం దురాసధం. సో ఇంకా చెప్తున్నారు ఆ భగవంతుడు అర్జునుతో అంటున్నాడు, ఓ మహాబాహువులు కలవాడా అర్జునా, ఇలా బుద్ధి కంటే ఆత్మ గొప్పది అని గుర్తించి బుద్ధితోనే మనసును నిలకడ చేసుకుని, బుద్ధి ఎవరు ఇక్కడ మనము ఆ రథసారథి అని చెప్తున్నాం. రథమునికి ఈ దేహం అనేటువంటి రథములో బుద్ధి రథసారథి. బుద్ధితోనే ఆ రథసారథి కళ్యాణాలు చక్రంగా పట్టుకోవాలి. అంటే మనసును నిలకడ చేసుకోమని అంటున్నారు. చేసుకొని కామరూపంలో ఉన్నటువంటి ఆ బలీయమైనటువంటి శత్రువుని, ఆ ఇంద్రియాలన్నిటినీ కూడా అదుపులో ఉంచుకొని ఆ శత్రువుని సంహరించాలి అని చెప్తూ ఉన్నారు. సో శత్రువుని మనం ఎక్కడ కనుక్కోవాలి, ఎలా ఓడించాలి అనేటువంటి దాన్ని చెప్తూ ఉంటారు. కామము యొక్క నివాస స్థానాలు ఇంద్రియాలు, మనసు, బుద్ధి అనేది మనకి 40వ శ్లోకంలో చూసినటువంటి. మరి నియంత్రణ ఏంటంటే ముందు ఇంద్రియాలను నియంత్రించుకోవాలి. ఇంద్రియాలను ఎలా నియంత్రించుకోవాలంటే నియమితమైనటువంటి పద్ధతులను, రెగ్యులేటింగ్ ప్రిన్సిపల్స్ ని పాటించడం ద్వారా. ఇక మనసుని అదుపులో ఉంచుకోవాలి. అది ఎలా సాధ్యమవుతుందంటే భగవంతుని యొక్క నామజపం చేయడం ద్వారా. ఈ కలియుగానికి మనకి ఇవ్వబడినటువంటి ధర్మం హరినామ సంకీర్తనం, అదే మహామంత్రం సంకీర్తనం. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ ఆ భగవంతుని యొక్క నామాన్ని జపించడం. ఇక బుద్ధి, ఆధ్యాత్మిక బుద్ధి బలాన్ని పెంచుకోవడం. అది ఎలా సాధ్యమవుతుందంటే భగవద్గీత, భాగవతము వంటి ఆధ్యాత్మిక గ్రంథాలను అధ్యయనం చేయడం ద్వారా సాధ్యమవుతుందని చెప్తారు. సో కాబట్టి మనం నేర్చుకోవాల్సిన జీవిత పాఠం ఏంటంటే ఇక్కడ ఇంద్రియాలను నియంత్రించడం ద్వారా కామాన్ని జయించవచ్చు అని చెప్తున్నారు. మనసును హరినామ జపం చేయడంలో మరియు భగవద్గీతను చదవడంలో నిమగ్నం చెయ్యాలి అని చెప్తారు. హరే కృష్ణ. అందరికీ హరే కృష్ణ. ధన్యవాదాలు.